왜 우리가 자꾸만 변해가나요 발라드의 여왕, OST의 여신, 백지영이 3년 만에 돌아왔습니다. 타이틀곡은 우리가인데요. 왜 우리가 헤어지려고 하나요? 왜 우리가 자꾸만 변해가나요? 이런 가사가 나옵니다. 가사에서 알 수 있듯이 이별 위에 겪는 아픔을 담담하게 표현했는데요. 뭔가 이별에 관한 얘기라서 그런지 무겁기도 하고 슬프기도 하면서 여러 감정이 교체됩니다. 아마 이 노래를 들으시면 옛 기억, 옛사랑 다들 생각나실 텐데요. 한번 들어볼까요? 잘 지내지? 뮤비를 보면 한 남자가 처음에는 이별을 담담하게 받아들이다가 후반부로 갈수록 감정이 폭발하면서 보는 사람조차 가슴 아프게 만드는데요. 이별을 받아들이는 남자의 모습과 백지영의 호소력 짙은 목소리가 너무 잘 어울립니다. 이별을 한 번쯤 경험한 사람이라면 다들 같은 감정을 느끼실 건데요. 요즘 가을 타시는 분들 많으실 텐데 이 노래만큼은 집에서 혼자 듣지 말고 가까운 공원이라도 나가셔서 이어폰 꽂고 걸으면서 들어보시길 바랍니다. 저도 왠지 공원으로 나가야 할 것 같습니다. 저는 국제력고요. 렛츠 K-POP 스페 nich의 만남. noise 아픈 음 음 음 음 아멘